많이 연하네? 재밌는 것 같아. 재밌을 것 같아. 은근히 봐요. 은근히 기네. 그러네, 은근 기네. 이게 몸을 따뜻하게 해주는 거라며. 이게 뭐야? 응. 그래서 여자 주자. 여자 근데 나는 몸이 원래 좀 따뜻해. 엄청 부드럽다. 맛있다. 난 사실 이런 비계 별로 안 좋아하거든? 근데 이건 하나도 안 비리네. 아 그래? 응. 족발도 좀 굽지 마시고. 족발은 막 근데 삼겹살 막 이렇게 있는 거 있잖아. 아이고 이뻐.
갔다 올게. 응? 응? 아까 이거 생각만 있어야 되는 거 스키야. 스키? 삐졌어? 아가씨. 얼른 갔다 오자. 괜찮아? 하나 떠? 스키 하나 떠? 잘 잤네요.